아, 이 뒤에는 군대가 많았네요. 마지막에 왜 한 군단이 비켰을까? 마지막 세 군단째하고 같이 공격했으면은 아마 그 세 군단 다 우리 세 군단이 다 전멸했을 수도 있는데. 또 아까 그 친구들이에요. 근데 이번 전투는 이겨야 돼요. 이번 전투에서 제대로 이기면 카르타고는 끝장이에요. 제대로 못 이기면은 안 끝장이고요. 안녕하세요. 그 제가 원해서 그렇게 된 거 아닙니다. 하다 보니까. 어쨌거나 최대한 버텨봅니다. 코끼리다. 저 장군 뒤졌고요. 아, 질이 멸렬하다. 예, 저 보너스 많이 받을 겁니다, 아마.
An entire unit has perished. One of our ships is being boarded. An entire unit has perished. An entire unit. Our general is under attack. An entire unit has perished. Our general has fallen. An entire unit has perished. 자, 12분 남았죠. 자, 10분 뺑이 칩니다. 뺑이 쳐야 됩니다. 7단계 리선이 카르타고 있고 아무튼 이집트 같은 국가들도 있을 거예요. 보면 조금씩 있습니다. 쟤는 반부대 정원이 180명이네, 180명. 자, 거의 다 잡았고요. 해군 안부대가 다 날아갔네. 하나 살았다. 카르타고 망했고요. 자, 이제 여기 해군 필요 없다.
자, 카르타고 망했고요. The path is blocked, my lord. We take this settlement for you, my lord. We fight for you, my lord. Get moving. 보르디갈라 먹었고요. 얘는 뭐야? 뭔데 니는? 자, 네미소스 공격합니다. 아, 지랄? 지금 이 요원 하나 막고 있다고 저걸 못 지나가는 거가. 등신들아. 전에도 한번 이런 일이 있었었는데. 전에도 한번 이런 일이 있어가지고 내가 그 뭐야 로마트 시스템 병신이다 그렇게 막 욕했었었는데. 자, 레몬 훔치고요. 아우 힘들죠. 근데 조금만 더 하면 고지니까 팽이를 좀 쳐야지. 선 넘깁니다. 쟤들은 힘들겠지 아마. 헐. 자, 평화협정 했죠, 그죠? 했죠. 평화협정을 했다는 거는 다음 턴에 치겠습니다라는 의미입니다. 자, 비비스키 망했고.
duty for order. I don't care how tired you are. My lord. Bastard! Damn you all! At your command. We take this settlement for you, my lord. Ready for... Make haste, men! Ready for order. At your command. 이 뭔데 함대가 Ready for battle. Going aboard. We fight for you, my lord. At your command. Basta, damn you all. Ready for my lord. 아, 아까 아침에 할 때 어떤 분이 오늘 끝내겠네 싶었 어떤 분이 끝내겠네 했었었는데 진짜 오늘 끝내버리네요. 이거 시간이 짧게 걸린 게 아니었어. 어쨌든 끝나긴 끝나네요. 이번에 지원군이 안 가지? 죽이네요. Fleet reporting, my lord. Steady as we go. For honor yes. and glory. Set up blockade set up. Retreat! Retreat! Hard on the earth. Steady yes. as we go. For honor and glory. 가끔 신뢰도 개파이라도 될 때가 있단 말이야. 자, 남내툼입니다. 왜 쟤들은 이번엔 지원군으로 못 들어오는 거지? 못 들어올 이유가 없는데, 그렇지 않나? Returning to shore. Your orders, my lord. Disembarking. We fight for you, my lord. For honor.
next command, my lord? Yes. Ready for orders. I don't care how tired you are. Of course. Ready for orders.자살 퍼레이드가 화끈하네요. 에라비스키 아직 남아있나? 자, 카물로드는 점령했습니다. 결국 Good orders, my lord. Row faster, you squid sucking sons of. Moving out. Steady as we go. Yes. Good orders. All hands to the oars. It is an honor to hard on the oars. Ready for battle. Get moving. Fleet reporting, my lord. Destroy them! Your next command, my lord. Sound the drums! On the move, my lord. At your command. Ready for orders. I don't care how tired you are. My lord. Basta, damn you. 자, 후속 군단도 갑니다. 전 세계 군대가 다 브리타니아로 가네. Gathering supplies, my lord. Good orders, my lord. 아니요, 스칸디나비아는 없습니다. 거점이 아예 없어요. 브리타니아만 먹으면 됩니다. 암살.
Our advance has been halted. Ready for orders. Ready for orders. Your orders, my lord. It is an honor to serve you. Yes. Steady as we go. Fleet reporting. Hard on the oar. We must rest a while. We fight for you, my lord. Advance at your command. My lord, make haste. We cannot pass here. Fleet reporting, my lord. Steady as we go. Laying an anchor. It is an honor going aboard. Ready for orders.쟤는 왜 대항으로 나가지? 아까 보니 쟤들 둘이 사이가 좋습니다. 보통 자기들끼리 사이가 안 좋은데 희한하게 이번에 좋더라고요. Ready for orders. It is an that is impossible, my lord. It is an honor to put your backs into it. Yes. For honor and glory. 자, 브리간테스 되셨고요. For honor and glory. Our course is far. All hands ready. Hard on the oars. Drop anchor. Stopping for now. We're going to need a bigger fleet. Your orders, my lord. Going aboard. It is an honor to serve you. Making for port. We fight for you, my lord. 얘들은 제 상관 쓰지 말고요. 복진합니다. Ready for orders. Advance. Your next command. Ready for battle. 자, 세 부대 올라가고요. 한 부대는 여기 남아서 매복합니다. 매복은 사실 지금 와서는 별로 의미는 없습니다. 턴 넘기고요. 그냥 자전 돌릴 걸.
One of our ships is being boarded. Gentlemen, support ship! Your orders, my lord! Our missiles await your order! Ready, my lord! Weapons my ready! Lord. The men are wavering. Our missiles await your order. Hack them down! Your orders, my lord! At your command, support ships! Attack. Our men flee the field of battle! This is a shameful display. Our orders ready! Support ships ready! Support ships ready! Our men flee the field of battle! This is a shameful display. Why 갑자기 나 퇴학하노? 몇 대 더 침몰시킬 수 있었는데. Good orders, my lord. Fight for you, my lord. 자, 일론 칩니다. 브리튼 섬의 마지막 거점은 아니구나. 한 개 더 있구나 생각해 보니까. I look at your command. To battle. Yeah! 일론. 베라비스킨 언젠가 망했네요. 언제 망인지도 모르게 망해버렸어. 마이 로드. 마르치. Your next command, my lord. Your command. That is impossible. The way is blocked. Ready for... Forgive me, but we cannot. Our path is blocked. We fight for... Advance. The way is blocked. For honor and great glory. Ready for orders. Ready for order. That is a danger. 에블라나에는 정작 별거 없네.
다 저 브리타니아 섬에 보내놨구만. 자, 둘러쌌습니다. 그랬겠네요. 얘들이 인줄 까먹고 있어요. 끝났습니다. 자, 이 무단이를 끝으로 메디아 트로파텐에도 모두 다 끝났습니다. 아, 그 올팩션 했던 것 중에는 로마2에서 했던 것 중에는 제일 어려웠던 것 같아요. 지금까지 했던 것 중에는 내 생각에 제일 어려운 건 아마 사막 쪽 팩션이 아닐까 싶고, 그 외의 거는 뭐 나머지는 그냥 무난하지 않을까 싶어요. 메디아 트로파텐에는 처음부터 제가 말씀을 드렸었었는데 보병이 변변찮은 게 없어요. 보병이 1티어에 뭐 이런 거 나오고요, 2티어에는 이거 나오는데 뭐 이 궁병은 쓸만한데요, 후브리타 이거는 쓸 수가 없어요. 별로 좋지가 않습니다. 그냥 마을 수비할 때나 쓸 수가 있어요. 야전에서는 못 씁니다. 3단계 4단계는 나오는 게 없습니다. 아, 4단계 정예 공수대 있는데 이거는 뭐 굳이 이게 있는데 이거까지 올려 쓰겠나 싶죠. 그 다음에 기병도 그렇게 좋진 않아요. 일단 그 코끼리하고 그 다음 경기병 2단계 이상에서는 나오는 게 없고요, 주둔군밖에 없죠. 그죠? 1단계에서는 척후기병도 나오고, 그 다음에 2단계 중기병 거기서는 어? 야! 야! 강아지! 내려! 쉬! 이 말이 잠깐만 제 마우스 뺐다. 아, 이제 됐다. 아우씨, 큰일 날 뻔했네. 예, 그런 건 없습니다. 그래서 2단계 중기병 막사까지만 요게 있어요. 페르시아 기병대하고 메디아 기병대인데, 저는 메디아 기병대가 방어구가 좀 더 좋길래, 예, 방어구가 좀 더 좋길래 돌격 보너스 같은 게 좀 못해도 자전 돌릴 때는 좀 편하지 않겠나 싶어가지고 일단 이걸 썼습니다. 아, 근데 힘듭니다. 기병이라서 머릿수가 반이거든요. 전투력도 대충 반 정도로, 반은 아니고 한 1.5배 보병이? 그러니까 보병이 한 0.7배? 0.75배 정도로 계산되는 것 같아요.
기병대가 같은 전투력이라 그러면, 아니, 같은 이제 그 스탯이라 그러면, 그래서 그것 때문에 좀 고생을 많이 했습니다. 일반 무병 한 부대가, 정상적인 무병 한 부대가 이길 수 있는 자전을 얘들은 두 부대, 세 부대가 들러붙어야 되고, 특히 공성전은 그 더 심하게 자전 수치가 개선되는 것 같습니다. 근데 또 수정 전투로 또 이길 수 있는 것도 아니거든요. 로마2 기병이 쓰레기 중에 상쓰레기이기 때문에, 로마 아틸라는 기병 가지고 게임을 끝낼 수가 있어요. 잘하면은. 제가 느낀 건 그런데요. 근데 로마2는 기병 가지고는 사실상 아무것도 못합니다. 정말 아무것도 못해요. 이 새끼들은 궁병도 제대로 못 잡는 병신들입니다. 그래서 좀 고생을 했습니다. 철저하게 두 군단, 세 군단씩 몰려다니면서 집중하면서 적들보다 우위, 전체적인 형세는 열세더라도 적들보다 전선에서 우위를 점해야 됩니다. 좀 힘듭니다. 그리고 아까 나왔던 그 경장 공병대가 걔들이 이쪽이죠. 걔들 가지고 마을에서 수비하고 뭐 그렇게 진행을 했습니다. 야, 코끼리 없습니다. 처음에 메디아트로 파테네 형세가 여기 독립국으로 했거든요. 근데 메디아트로 파테네 주변에 있는 나라들이 대체로 다 셀루코스 속국이에요. 근데 몇 턴 안에 이제 셀루코스하고 속국 사이에 내전이 터지기 때문에 그때 셀리오코스 편을 들지 말고 가급적이면 속국들 편을 드는 게 좋아요. 이 독립한 속국들. 어차피 이제 동방은 우리가 다 점유해야 되는데 셀리오코스는 이까지 못 오거든. 그래서 이제 동방을 다 점령한 다음에는 뭐 여러분 마음대로 하면 되는데 뭐 선택지가 그 아까 기병대 둘, 그 다음에 그 페르시오 플리타이, 그 다음에 경장궁수댄가 걔들밖에 없기 때문에 하실라 그러면 저처럼 아마 하실 수밖에 없을 겁니다. 할 수가 없다 씨발. 할 수 있는 게 없어. 개 짜증나요. 해군은 문명국이라고 충각이 됩니다. 자, 수익 제일 높은 곳은 아프리카고요. 3,900이나 나오네. 이렇게 순입니다. 그 다음에 세금 수입은 요렇고요. 보통 세율로 놔도 2만 들어오네요. 채드로 올리면 7만 8천, 줄이면 마이너스 4만. 목표는 마이너니까 없고. 기술은 철학 당연히 다 연구하고. 건축은 요까지 올렸습니다. 요게 올린 게 요렇게 하면 이제 그 거점 3단계까지 올릴 수 있는데 3단계까지 올리면 효율이 좋아요. 일반 무역, 그 일반 거점들도 그렇고, 왜, 그 전체 공공질서 올려주는 거점들이죠. 그 거점들도 3단계 올려주면은, 그 거점 하나당 치안 보너스를 30 주기 때문에, 그게 누적되면은 어마어마하거든요. 그러니까 일단 저는 요까지 올려줬습니다. 그리고 요건 안 올렸고, 그 다음에 이제 요 유지비 줄여주는 거 하고, 그 다음에 교리. 교리는 뭐, 게임하는데 도움이 되는지 잘 모르겠다. 아무튼, 네, 교리 올려주고. 공성 쪽은 안 올렸습니다. 아, 이 새끼 쓰레 숙청 한번 하자. 이 동방인 주제에 동방인 혐오자, 이 병신 새끼들, 이거. 아, 정의당 같은 놈들. 자, 기원전 117년입니다. 결국에는 100년 안 넘겼네. 아, 잠깐만요. 이따 보여드릴게. 61개 세력 만나서 내가 54개 세력을 잡아 죽였네. 351전 31 전투. 페르세폴리스요? 연애. 여기가 바로 메디아 마그나, 아, 그 뭐죠? 메디아트로 파테네가 시작한 지점이고요. 예, 처음부터 저 누굽니까? 아르메니아하고는 보니까 그거더라고? 관계가 좋더라고. 그래서 조약도 맺어져 있고 그래가지고 오른쪽으로만 진격한다고 생각하면 됩니다. 끝! 끝! 시바 끝! 아, 고생했다. 어쩌다 보니 뭐 오늘
어제 새벽하고 오늘 하루 만에 끝냈는데 아 씨발 힘들다. 하루에 이렇게 달리면 안 돼. 평일에 요즘 내가 항상 뭘 하니까 낮에 항상 이제 어디 갔다 오니까 내가 그 자리를 비우거든요. 집에 안 있거든. 그것 때문에 주말에 요즘 몰아서 하게 되는데 그러면 더 피곤한 것 같아요 평소보다. 오늘만 내가 지금 방송을 몇 시간 했는지 모르겠네. 한 10시간 했나? 중간중간 띄엄띄엄 하긴 했는데요. 그게 다 피로로 나한테 또 누적되는 겁니다. 자 오늘 끝내겠습니다. 네 고맙습니다. 시청해주시는 감사드리고 제 방송은 유튜브에 달마시안TV에서 다시 보실 수 있습니다. 오늘은 메디아 아트로 파테네로 끝내봤습니다. 방송 종료하겠습니다.